సొరకాయని ఇంగ్లీష్లో బాటిల్ గార్డ్ అంటారు. దీంట్లో రిచ్ ఫైబర్ ఉంటుంది. ఐరన్, విటమిన్స్ ఇంకా మినరల్స్ కూడా ఉంటాయి. దీంట్లో 96.1% వాటర్ ఉంటుంది. ఇది బేబీని డిహైడ్రేట్ అవ్వకుండా చూస్తుంది. ఇంకా కాన్స్టిపేషన్ కూడా హెల్ప్ చేస్తుంది. ఇది బేబీ బాడీని కూల్ గా చేస్తుంది. బేబీ బ్రెయిన్ ఫంక్షన్ ని ఇంప్రూవ్ చేస్తుంది. దీంట్లో కోలిన్ ఉంటుంది. ఇది బేబీకి ఫీవర్ రాకుండా హెల్ప్ చేస్తుంది. ఇది బేబీలో కాఫ్, పెయిన్, ఆస్తమా రాకుండా హెల్ప్ చేస్తుంది. ఈ వీడియో మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. మరిన్ని వీడియోస్ కోసం నా ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి.